วัสดีค่ะ สวัสดีท่านผู้ชมทุกท่านค่ะ สวัสดีเอฟซีใหม่ เอฟซีเก่า สวัสดีท่านผู้ชมทั่วโลกเด้อจ้ะ พบพ้อกันช่วงแลงๆ เนาะค่ะ มาสับหน่อไม้ค่ะ หน่อไม้ใหญ่แล้วเด้อพี่น้อง สวัสดีครับ โอ๊ย หลงคาวไป จึ๊บ อันนี้หน่อไม้หวานเด้อจ้ะ กะเห็นบ่ เริ่มออกหน่อละ คันแม่นหมดหน้าเพิ่นแหมค่ะ พี่น้อง เริ่มออกหน่อ กะสิบ่ออก ออกแต่หน้าฝนเฮ็ดจั่งใด นี่กะ โอ้ ตัวนี้หน่อใหญ่แฮง เอามือ ถุงมือได้บัดนี้ ถุงมือบ่ได้เอามา ขนคักเด้อ สองหน่อนี่ก็แกงหม้อใหญ่เลยค่ะ โอ้ย มีแต่อันยาวๆ บ่ได้มาเอาโดน เนียน แห้งเนาะ โอ้ย ลม ลมบ่อยๆ ลมหน้าหนาวมาละ มีแต่หน่อใหญ่ๆ ค่อยมาเก็บทีหลังเนาะค่ะพี่น้อง แหนงก็มีเด้อค่ะนี่ สามารถหักได้เลยค่ะ แหนงก็ออกบัดนี้ หักเลย เอาไปไว้ก่อน เอายัง แหนงก็มีค่ะ นี่ ลังไง แต่หน่อยาว ๆ ระวังนะ คุณน่ะระวัง เดี๋ยวจะตก เห็นละ พี่ อุ้ย มือ กำลังงามๆ เลยค่ะ หน่อไม้ฮวก หน่อไม้ ก่อนครับ อะไรก็หมด เห็ดก็หมดแล้ว หน่อไม้ก็แห้ง เนียน อันนี้กะกะยาวพอกันนี่กะ เนาะ ยาวเบิดพี่น้อง อู้ หมด บ่ได้มาโดน มึงติล่ะ ได้กินแต่เทิงยอดมันล่ะ เอาตัวไตนี่ นี่นะ ตัวแหนงนั่นล่ะ โอ้ หมดคันหลาย โอ้ย ยาวหมดพี่น้อง หมดเด้อ หมดในมือ หมดในมือ หมดแดงดิน ไหน มันก็ไต่อยู่หั่นวะ นี่นะ ส่ำว่าไปเอาหน่อไม้ป่าในป่าเอาเลยโลด เนาะ พี่มาถ้าพี่ อันนี้ก็มีอยู่หักแต่ก็บ่ถึงกับว่าหลายแฮงเนาะค่ะพี่น้อง สิหมด เพราะว่าเพิ่นยาวหมด ก็แห้ง ฝนก็บ่ตกนะ ข้างมือนะ ขอออกหน่อยเด้อ มดแดงดินขบเด้ เต็มกระต่ายใหญ่ล่ะพี่น้อง เขาเดียว ตัดก้อนนี่ออกหลายคัก ตัด หวานเจี๊ยบ แตกแหนงเป็นละแซวอยู่ มือกล้องบ่ผ่านมื้อนี้ มือกล้องใหม่เด้อพี่น้อง ให้เป็นตากล้องมื้อนี้ โอ้พี่ มุดเข้าไปโลด มืด โอ้ย หน่อบักใหญ่ นี่ค่ะพี่น้อง ผลงานของเฮามื้อนี้ค่ะพี่น้อง ลิ้นรัว ฮะ ลิ้นรัว โอ้ย ไปหาหน่อไม้กินแลงครับพี่น้อง นี่หน่อไม้ของเฮา คือสิรอบสุดท้ายแล้วครับ แม่นจ้ะ อันนี้หน่อไม้ไผ่หวานเนาะ แม่น หลาย ยังออกหลายคือเก่าอยู่ค่ะ ก็ถือว่าได้หลาย นี่ก็ได้กินหลายมื้ออยู่ครับ จ้ะ สำหรับคลิปนี้ค่ะพี่น้อง จบคลิปไว้เพียงเท่านี้เด้อค่ะ ขอบคุณทุกๆกำลังใจ ขอบคุณทุกไลค์ทุกแชร์ทุกคอมเมนต์ค่ะ ขอบคุณทุกการติดตามรับชม ฝากพี่น้องเป็นกำลังใจเลยเด้อค่ะ กดไลค์กดแชร์ สาวกนิกากะว่าสุวิทย์ค่ะ ลาไปก่อนค่ะ พ้อกันใหม่คลิปหน้า สวัสดีค่ะ สวัสดีครับ